분들하고 네. 인사를 드려야 될 것 같은데요. 한 명씩 오늘 소감이나 플로버에게 하고 싶은 말이나 한번 해볼까요? 채영 씨부터? 네, 오늘은 제가 먼저 해보겠습니다. 오늘 정말 길다면 길고 짧다면 짧은 시간인 것 같아요, 콘서트라는 게. 근데 저희의 마음이 전달이 됐을지 모르겠어요. 저희도 이걸 준비한 시간도 정말 길다면 길고 짧다면 짧은 시간 동안 정말 열심히 준비를 했거든요, 플로버. 근데 정말 플로버만을 위해서 준비한 거예요. 저희는 정말 다른 거 생각하지 않고 정말 플로버만을 생각하면서 준비를 했는데 그 마음이 정말 잘 전달이 됐으면 좋겠어요. 네. 정말 그거면 저는 됐고, 저희가 뭐 플로버 밥 안 먹었냐, 뭐 응원 더 크게 해달라 이런 거 정말 뭐 장난이고 사실. 네, 저희 플로버들이 뭐 어떤 응원을 해주든 사실 너무 다 고맙고 감동이거든요. 네, 너무 힘이 되고 이 자리를 그냥 지켜주신 것만으로도 너무너무 큰 힘이 되고요. 할 말이 너무너무 많았는데 늘 이렇게 마이크를 손에 쥐고 얘기를 해라 이렇게 하면 머리가 정말 하얘지는 것만 같은데, 네, 여러분들이 정말 이 자리에 이렇게 한 분 한 분 앉아 계시는 게 저희한테 얼마나 큰 힘일지 꼭 알아주셨으면 좋겠어요. 진짜로. 여러분들이, 플로버들이 저희의 자부심이고 힘이고 정말 자랑이거든요. 네, 여러분들이 있기에 저희가 존재한다는 점 꼭 알아주셨으면 좋겠고, 이렇게 저희 두 번째 콘서트 성공적으로 마칠 수 있어서 너무너무 행복한 하루인 것 같습니다. 여러분 사랑해요. 감사합니다. 오늘 강단 있네요, 채영 씨. 상당히 나 첫 번째가 잘 맞나 봐. 나 첫 번째 할게 앞으로. 네. 안 울어요, 여러분. 네. 콘서트를 하기까지, 다시 하기까지 되게 길었는데 막상 콘서트가 시작하고 콘서트가 끝나니까 시간이 되게 빨라서 원망스럽네요. 아니요. 아까 DM 무대하는데 진짜 제가 지금까지 들었던 함성 중에서 제일 큰 함성 소리를 들었어요. 사실 저희가 앨범이랑 앨범 사이의 텀이 짧진 않은데, 그래서 우리 플로버들이 지치진 않을까 그런 걱정을 하기도 해요, 사실. 그런데 눈을 못 피하게라는 가사가 나오는데 여기 눈 안 돌리고 저희 계속 기다려주고 응원해주시는 우리 플로버 분들이 여기 있으니까 너무너무 행복하더라고요. 진짜 죄송해요. 여러분들이 계속 저희를 좋아해 주신다면 앞으로도 계속 플로버 앞에서 무대하고 싶어요. 그러니까 지금처럼 눈 돌리지 말고 저희 계속 좋아해 줄 수 있어요? 앞으로도 열심히 하는 프로미스나인 막내 지연이가 되겠습니다. 감사합니다.
뭐라고요? 안 올 거야 그러면. 무슨 말씀을 하신 거냐면 저희 소통 어플 위버스라는 어플이 있는데 거기서 어떤 분이 저한테 제가 울면 치킨 쏜다고 하셔가지고 제가 플러버 치킨은 책임진다고 말을 했었거든요. 근데 저렇게 크게 말하니까 눈물이 쏙 들어가네요. 나오려고 했는데 아쉽네. 야, 그러면 저분 진짜 큰일 나죠. 슬로건으로 가리고 가세요. 얼굴 가리고 가요. 네. 장난이에요. 이틀 동안 플러버들이랑 함께 이렇게 프롬 나우 콘서트를 하면서 많이 느낀 점이 있는데 일단 저는 정말 우리 멤버들의 컨디션이랑 건강 상태, 체력 이런 것만 받쳐준다면은 진짜 몇 시간이고 며칠이고 매일매일 공연을 하고 싶을 만큼 무대를 계속 플러버와 함께 하고 싶다는 생각이 들었었고요. 그만큼 더 좋은 음악이랑 무대로 자주 만나 뵙고 싶고 그리고 또 솔직히 이번 콘서트 준비 과정이 많이 애정이 가기도 하고 또 한편으로 험난하기도 했잖아요. 그쵸 멤버들? 맞습니다. 그래서 또 플러버 말고도 곁에서 늘 케어해주시는 우리 스태프분들이랑 또 많은 스태프분들 그리고 연습할 때 많이 지칠 텐데도 장시간 오랜 기간 동안 또 제가 좀 열심히 해보려고 했는데 잘 따라와준 멤버들한테도 너무 고맙고 네 그렇습니다. 항상 응원해주는 플러버 너무너무 감사드리고요. 앞으로도 평생 저희 곁에 있어줄 거죠? 네! 오 함성 소리 엄청 큰데요? 네. 네, 너무 감사합니다. 앞으로도 쭉 곁에 있어주세요. 고마워요. 네, 저는 사실 이 순간이 가장 떨리는 것 같아요. 왜냐면 제가 표현을 잘 못해서 그냥 제 마음이 전부 다 닿지 않을 것 같아서 조금 걱정도 되고 혹시나 제가 무심하거나 좀 까칠하다 이렇게 생각 안 하시죠? 말투가 까칠하진 않았어. 어쨌든 뭔가 나경이는 표현을 잘 안 한다, 고맙지 않은가 이런 생각을 혹시나 하실 수도 있는데 전혀 그렇지 않습니다. 저는 항상 같은 자리에서 묵묵히 열심히 준비하고 연습하고 있습니다. 감사합니다. 오늘 하루 너무 즐거웠습니다. 근데 제가 6주년을 지나 7년 차가 됐는데 생각해보면 저라는 사람이 즐거움을 느낄 때가 그렇게 많지는 않아요. 즐거움의 정도가 남들보다 낮다고 생각하는데 곰곰이 제 20살 때부터의 기억을 나열을 해보면은 여러분들이랑 함께 무대를 할 때 좀 즐겁고 들뜨는 것 같은 기분을 느꼈던 것 같아요. 근데 이렇게 많은 분들이 자리를 채워주시는데 또 공연을 보러 와주시는 게 사실 주말을 다 내어주시는 일이잖아요. 우리 소중한 시간 내어주시는 게 절대 쉽지 않다고 생각하는데 너무너무 감사드리고요. 저에게 즐거움을 선사해주시는 여러분들 그리고 저에게 있어서 열정을 알려주시는 여러분들의 마음에 사실 어떻게 보답을 해야 좋을지 많이 고민을 해요. 고민을 하고 또 즉각적으로 표현도 하고 좀 이렇게 직선적으로 막 하고 있는데 사실 제가 하면서도 이게 맞는가 싶을 때가 많거든요. 근데 어제 오늘 이틀 동안 무대하면서 알게 된 게 여러분들한테 보답드리는 거는 무대로 보답드리는 게 가장 낫다라는 생각이 들었습니다. 저한테 답을 주셔서 감사하고 언제나 노래하는 모습으로 또 춤추는 모습으로 여러분들한테 언제나 쭉 보답드리고 싶습니다. 이 순간이 영원하도록 함께 제가 열심히 해보겠습니다. 감사합니다. 저 방금 조금
울컥해서 그냥 마무리도 못하고 뒤돌아버렸는데요. 저 오늘 꼭 해주고 싶은 말이 있는데 불러봐. 사랑해요. 일단은 참. 여러분 귀엽다! 세 번이 올라요. 언니 오늘과 동시에 세 명이 동시에 더 올 거거든? 야 여기 누군데? 언니가 이세로! 잠깐만 눈물 한 번만 닦고 할게요. 눈물이 진짜 많으셨어요. 맞아요. 언니 울지 마. 어떻게 채영 씨도 휴지 챙겨줘요? 울어도 예쁘다! 1학년이구나. 네, 이채영. 할게요. 제가 일단 오늘 너무 재밌었어요. 너무 행복했고 진짜 너무 감사하고요. 제가 책에서 읽었던 게 있는데 되게 와닿았던 게 사람이 성장을 하려면 단점을 가리기보다는 장점에 집중을 해서 장점을 더 살리는 게 더 빠른 성장의 길이라고 해요. 근데 저는 사실은 데뷔를 하고 그리고 그 과정 속에서 뭔가 뭐 누구나 다 그렇잖아요. 저희뿐만이 아니라 그냥 회사 다니시는 분들도 그렇고 일할 때 사실 옆에서 계속 잘한다 해주는 사람 많지 않잖아요. 그리고 자기 자신한테도 나는 뭐가 부족할까 이런 생각을 많이 하지. 사람이 살면서 나는 뭘 잘해, 나는 이게 뛰어나 이런 생각만 하고 살 수는 없잖아요. 그래서 저도 약간 그런 삶을 살았어요. 멋있다 이세로! 잠시만요. 단체로 안 하니까 이게 전염이 되는데요? 더 하면은 진짜 눈물을 흘릴 것 같아. 그만 울게. 어쨌든 그래서 이제 제 자신도 되게 항상 그 단점을 숨기기 위해서 너무 급급했던 것 같은데. 단점 없어. 근데 플로워 분들이 사실은 제 장점을 되게 많이 꺼내주시잖아요. 제 장점에 대해서도 너무 표현을 많이 해주고 뭐 우리의 소통 앱에서도 위버스 뭐 DM에서도 그렇고 직접 만나서 팬사인회 때도 그렇고 항상 좋은 말만 해주고 세롬아 너는 뭘 너무 잘해서 좋아 이런 얘기를 해줄 때마다 그 마음을 하나하나 차곡차곡 쌓다 보니까 제가 잘 성장을 해서 이렇게 무대를 하고 있는 것 같아서 이런 솔직한 마음과 감사함을 한 번쯤은 전달하고 뿌잉 세상에 이상해요. 좀 아니요. 밑에도 붓지 않고 막 쉽게 울지 않는데 오늘은 약간 주체가 안 되네요. 어쨌든 너무 감사했어요.
좋습니다. 고마워요, 프로버. 전염됐어요. 예뻐요, 예뻐요. 제 새로운 언니가 울면 눈물이 나는 것 같은 그런 짜증나. 감사합니다. 뭔가 언니는 울면 예쁜데 저는 별로 안 예쁘거든요. 네가 제일 예뻐, 지수야. 야, 지수야 제일 예뻐. 눈물이 아니라 진짜인 줄 알았네. 말하려던 걸 까먹었잖아요, 진짜. 천천히 하세요. 네. 아, 큰일 났다. 아, 저희가 여러분, 어땠어요? 전 너무 즐거웠는데 행복하셨나요, 여러분도? 네, 두 번째 콘서트가 끝이 났잖아요, 여러분. 긴 시간 동안 뭔가 더 많은 걸 보여드리고 싶었고 뭐 콘서트든 여러 가지로 플로버들에게 더 많은 걸 경험해 주고 싶고 또 더 저희 많은 것들을 보여주고 싶었는데 뭔가 그러지 못한 것 같기도 해서 좀 아쉽기도 하고 하지만 오늘 이렇게 여러분들과 함께 소중한 추억을 또 나눌 수 있었던 것 같아서 너무너무 행복하네요. 감사합니다. 그리고 이렇게 이 시간들 동안 저희 멤버들이 이렇게 다들 겉으로 티를 아무도 안 내지만 겉으론 티를 미안해요. 나 진짜 미치겠다. 고마워. 좋아요. 걱정할 수 그렇게 있다. 아파도 아픈 내색 하지 않고 강하게 잘 견뎌내주고 서로 잘 믿어주고 해줘서 너무 고맙고 네 그리고 항상 느꼈던 게 우리 멤버들 뭔가 겉으로는 우리가 서로 막 티격태격 할 때도 있고 하지만은 서로 어머 따르고 감사합니다. 얘기를 나눠보면은 이제 뭔가 진심으로 사랑한다는 그런 마음이 느껴질 때가 많거든요. 그래서 멤버들에게도 항상 고맙고 사랑한다는 말을 꼭 해주고 싶네요. 너무 사랑합니다, 멤버들아. 나도야. 너무 즐겁고요. 감사합니다, 여러분. 와. 제발 책 남을 거야. 평생 안 보이게 부탁드릴게요. 우리도 그거 뜨면 누르자. 그 관심 영상. 없음. 관심 없음. 얼굴에 담에 뜨지 않게. 차단. 어머, 장전. 아니 사실 어젯밤에 콘서트 끝나고 지원이랑 대화를 좀 했거든요. 그래서 지원이 말하는데 갑자기 울컥해가지고 원래 괜찮았는데 자
플로버. 저는 제 자신을 사랑하는 게 진짜 어렵거든요. 근데 항상 부족한 저의 모습을 이렇게 사랑해주는 플로버가 있으니까 항상 너무 감사하고 저도 더 플로버한테 더 많은 사랑과 더 큰 보답을 해드리고 싶어요. 그런데 뭔가 누군가를 사랑하기 위해서는 먼저 제 자신을 사랑해야 될 것 같다는 생각을 되게 많이 해요. 항상 나 왜 이렇게 못났지? 나 왜 이렇게 못하지? 조금 더 잘할 수 있는데 아까 새로운 언니가 얘기하는 것처럼 저는 저의 장점보다 단점을 더 많이 보는 사람이었어요. 근데 장점을 더 많이 말해주는 플로버가 있어서 오늘을 계기로 저는 제 자신을 사랑해보려고 합니다. 플로버가 아낌없이 사랑해주니까 저도 아낌없이 사랑 많이 줄게요. 플로버 사랑해. 안녕? 네네. 저 아직 안 끝났어요. 아 진짜요? 좋아. 저 우는 거 보고 싶어요? 네. 우리 마지막 날인데 다 같이 울자. 후련하게 다 같이 울자. 아니 왜 울리려고 그래 우리를? 왜? 여러분 진짜 조용히 해봐. 저 사심 담아서 멤버들한테 듣고 싶은 말이 있어요. 제가 이번에 솔직히 조금 생생 내고 싶을 만큼 많이 고생했거든요. 그건 맞아요. 진짜 인정해요. 진짜 많이 고생. 진짜 제일 고생 많이 했어요. 너무 고맙다는 말 진짜 서연이한테 꼭 하고 싶어. 서연이 이번에 선생님이라는 별명까지 선생님, 생겼거든요. 맞아요. 진짜 그 정도로 물론 멤버들 안 해. 잠깐만. 멤버들이 다 같이 고생했다고 한마디 해주면 바로 울 수 있어요. 저는 솔직히 참고 있었어요. 진짜? 아니 근데 진짜 서연이가 멤버들 물론 다 고생했지만 이렇게 전체적인 그림을 서연이가 계속 조금 피드백을 되게 많이 해줘서 새벽 늦게 끝나도 서연이가 또 더 한두 시간 더 늦게까지 조금 고생을 되게 많이 해줬어요. 그래서 알겠으니까 서연이한테 빨리 그 얘기 해야지 눈물 날 것 같거든요. 근데 왜 울고 싶어하는 거야? 마지막 날이니까 후련하게 울면 좋잖아요. 나는 오늘 이렇게 울면 플로버가 좋아할까? 아니 여러분. 이쁜 얼굴 보고 싶잖아요 여러분. 울면서 약간 여러분 이거 하나 둘 셋. 서연아 고생했어. 저는 근데 사실 서연이 마음 알아요. 서연이가 엄청 참고 있었는데 네. 그냥 이 말을 계기로 한번 이렇게 편하게 울고 싶었던 것 같아요. 그쵸 플로버? 진짜로 울고 싶은 게 아니라 고생했단 말을 듣고 싶었던 거였어요. 고생했다. 다시 다 같이 서연이한테 한 주스타면 고생했다 해줘요. 하나 둘 셋. 고생했다. 누가 치킨 사왔어요? 치킨 사왔네. 네, 이제 마무리 또 정리를 한번 해야 될 것 같은데요. 저희가 오늘 이 무대를 계기로써 시간이 지나도 진짜 플로버와 우리의 이런 관계는 변하지 않겠구나라는 걸 다시 한번 느낄 수 있었던 시간이고요. 항상 저희의 진심을 누구보다 잘 알아주는 플로버에게 다시 한번 감사하다는 말 전하고 싶습니다. 아 저 그리고 또 하고 싶은 말 있어요. 네. 진짜 죄송해요. 제가 아까 말을 못했는데 그래 마지막이잖아. 하고 싶은 거 다 하세요. 이번 콘서트 준비하면서 정말
많은 분들이 고생해주셨는데 아이고야 괜찮아요. 네, 오늘 이제 이번 콘서트 준비하면서 정말 많은 분들이 고생해주셨는데 우리 스태프분들께 모두 박수 쳐드릴까요, 여러분? 감사합니다. 진짜 마무리해야 될 것 같아요. 하신가요? 진짜, 네. 네. 15절까지 느낌이어가지고. 우리 물 한 모금 딱 마시고 이제 노래도 불러야 되니까. 네. 단체로 마셔가지고. 네. 미안해요. 저희 이번 이렇게 정말 많은 도움으로 이렇게 두 번째 콘서트를 열게 되어서 감사하고 행복한 시간이었고요. 우리 멤버들도 정말 고생 많았어요. 마지막 인사를 마지막 무대로 한번 드리도록 할까요? 좋아요. 좋습니다. 네, 그러면 남은 무대까지 한번 신나게 즐겨보자고요. 소영이 오늘 지금까지 프로미스아이였습니다. 감사합니다. 고마워 이 밤에 기억될
서은이가 우리 손을 모아 외쳤던 약속들을 할 기억이 있거든. 네, 한번 다시 할까요? 우리 손을 모아 외쳤던 약속들을 눈맞춤이라는 곡 오로지 100% 플로버만을 생각하면서 저희가 다 같이 가사를 쓰고 또 하영이가 좋은 노래 만들어줘서 이렇게 들려드리게 되었는데요. 아, 슬프네요, 이거? 근데 오늘 흘린 눈물 행복한 눈물이에요. 너무 많이 울어버려서 혹시나 걱정할 것 같아서 하는 말입니다. 행복합니다. 감사합니다. 아 정말 아쉽네요. 슬프네요. 네, 오늘도 너무 감사하고요. 끝내기가 싫네요, 여러분. 오늘 조심히 들어가시고요. 우리는 또 조만간 봅시다. 알겠죠? 네, 눈맞춤이라는 곡 정말 너무 좋아하고 아끼는 곡인데 가사가 뭔가 너무 와닿아가지고 계속 눈물이 나서 못 불렀어요, 제대로. 그리고 마지막에 안 울었는데 코가 막혀가지고 이상하게 불렀어요. 그래서 너무 아쉽네요. 이럴 줄 알았으면은 뭐 앵앵콜이나 앵앵앵콜이나 다 준비할 걸 그랬나봐요. 아쉽네요. 네, 감사합니다. 너무너무 행복한 하루고요. 앞으로도 이런 날이 많을 거라고 믿으면서 열심히 오늘을 기억하며 살도록 하겠습니다. 너무 감사합니다, 플로버. 자주 봐요. 플로버. 저희가 무대에서 소마요 소마요 저희가 무대에서 클로버 눈 맞추는 거 절대 우연이 아닌 거 알죠? 운명이에요, 이거는 클로버. 이렇게 한 분 한 분 제 눈에 담고 오늘을 평생 기억하고 싶어요. 클로버 너무 고마워요. 정말 저도 너무 이 가사가 딱 저희 얘기 같아가지고 너무너무 와닿아서 또 한 번 눈물이 나긴 했지만 흘리지 않았고 정말 긴 기다림은 설렘이라는 말이 정말 설레기도 하지만 그 설렘을 느끼기 전까지 조금 힘들잖아요, 사실. 네, 그 잠깐의 설렘을 느끼기 위해 정말 그 긴 기다림이 저는 쉬운 기다림은 아니라고 생각하는데 오늘의 설렘을 느끼기 위해서 또 긴 시간을 기다려주시는 플로버 분들한테 다시 한번 감사의 말씀 전하고 싶습니다. 너무 고마워요, 플로버. 어떻게 표현을 해야 제 마음이 가장 잘 와닿을지 모르겠습니다. 그래서 머리가 새하얘져 버렸는데요. 언제나처럼 열심히 하고 열심히 만나고 또 자주 볼 수 있도록 노력하는 노지선이 되겠습니다. 감사합니다. 어떻게 해야 제 마음이 전해지죠? 저 진심이에요. 아니야.
네. 백지영. 아니에요. 제발요. 부탁할게요. 제가요. 정말 행복한 사람이라는 거 다시 한번 느끼는 것 같아요. 제 주변에 정말 좋은 사람들이 너무너무 많아서 그래서 진짜 너무너무 행복하거든요. 너무너무 행복하고 제가 정말 제 주변에 이런 감사한 사람들이, 소중한 사람들이 내 사람들이라서 정말 감사할 만큼 다시 태어나도 서로 태어나서 여러분들과 저희 부모님, 뭐 가족, 제 친구들, 그리고 우리 멤버들. 이거 느껴졌어. 오늘 마콘 어땠어요, 플로바? 좋았어요. 네, 이렇게 네. 오늘따라 인사가 힘드네요. 인사가 원래 힘든 건가요? 그러니까 헤어지기가 아쉬워서 그래요. 미안해요. 앞으로는 안녕을 소중하게 대합시다. 네, 오늘 아주 큰 깨달음이었고요. 저희 마지막 인사드리겠습니다. 지금까지 프로미스 아이였습니다.